ఆంధ్ర తెలంగాణలో తక్కువ ఫీజులతో హై క్వాలిటీ రిజల్ట్స్ ఇస్తున్న ఏకైక సంస్థ తిరుమల్ IAS ఇన్స్టిట్యూట్. ప్రకృతి విలయ తాండవంతో స్పెయిన్ విలవిలలాడుతోంది. ప్రకృతి ప్రళయం పెను విషాదాన్ని నింపుతోంది. ఈ శతాబ్దంలో ఎన్నడూ చూడని ఎరగని ఘోరమైన ప్రకృతి విపత్తుకు స్పెయిన్ అల్లాడిపోతోంది. బుధవారం తెల్లవారుజామున దేశానికి తూర్పు నుంచి వచ్చిన భారీ వర్షాలు ఆకస్మిక వరదలు బీభత్సం సృష్టించాయి. జనజీవనం అస్తవ్యస్తమైంది. వందల సంఖ్యలో ప్రాణాలు పోతున్నాయి. వేలాది మంది నిరాశ్రయులవుతున్నారు. ఈ వరదల కారణంగా ఇప్పటి వరకు 158 మంది మరణించగా అనేక మంది గల్లంతయ్యారు. గల్లంతైన వారి ఆచూకీ తెలిస్తే మరణాల సంఖ్య మరింత పెరిగే అవకాశం ఉంది. కేవలం వాలెన్సియాలోనే 155 మంది చనిపోయినట్లు గుర్తించారు. వాలెన్సియా ప్రాంతంలో ఏడాది పాటు పడే వర్షం కేవలం 8 గంటల్లో పడిందని అక్కడి వాతావరణ శాఖ అధికారులు తెలిపారు. వరద బీభత్సానికి గ్రామీణ పట్టణ ప్రాంతాలు జలదిగ్బంధమయ్యాయి. రహదారులు నదులను తలపిస్తున్నాయి. రోడ్లు మరియు వంతెనలు గుర్తుపట్టలేని విధంగా ఉన్నాయి. వరద ప్రవాహానికి వందలాది వాహనాలు కొట్టుకుపోతున్నాయి. పాడైపోయిన కార్లు, శిథిలాల కింద మృతదేహాలు కుప్పలు కుప్పలుగా ఉన్నాయి. వృక్షాలు నేల కొరిగాయి. విద్యుత్ లైన్లు పాడవడంతో అంధకారం అలముకుంది. పలు ఇళ్లు కొట్టుకుపోయాయి. ఇంటిలోని సామాన్లు వరదలో కలిసిపోయాయి. కొందరు వరదల కారణంగా కార్లపైనే చిక్కుకున్నారు. కొందరు వాహనాల్లోనే మరణించారు. వరద ప్రభావిత ప్రాంతాల్లో రోడ్లు, ఇళ్ళు వరద మట్టి పేరుకుపోయింది. అత్యవసర బృందాలు సహాయక చర్యలు ముమ్మరం చేశాయి. ప్రస్తుతం ప్రమాదంలో ఉన్న వారిని కాపాడుతున్నారు. స్పెయిన్ అత్యవసర ప్రతిస్పందన విభాగానికి చెందిన 1200 మంది సైనికులు వరద ప్రభావిత ప్రాంతాల్లో సహాయక చర్యలు చేపట్టారు. భవనాలు, కార్లపై చిక్కుకున్న పౌరులను హెలికాప్టర్ల సాయంతో ఎయిర్ లిఫ్ట్ చేసి సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. స్పెయిన్లోని వాలెన్సియాలో వరదల కారణంగా ఒక కుటుంబం బయటకు రాలేక చిక్కుకుపోతే ఓ వ్యక్తి తలుపు బద్దలు కొట్టి వారిని రక్షించాడు. వరద మిగిల్చిన వేదనను కళ్లకు కట్టే చిత్రాలు సోషల్ మీడియాలో వైరల్గా మారాయి. ఇక రవాణా వ్యవస్థ పూర్తిగా స్తంభించిపోయింది. రోడ్డు, రైలు రవాణాకు తీవ్ర అంతరాయం ఏర్పడింది. వరదల కారణంగా అండాలుసియాలో 276 మంది ప్రయాణికులతో వస్తున్న హై స్పీడ్ రైలు పట్టాలు తప్పింది. ఈ ఘటనలో ఎలాంటి ప్రాణ నష్టం జరగకపోవడంతో అంతా ఊపిరి పీల్చుకున్నారు. తూర్పు వాలెన్సియా, కాస్టెల్లాన్ నగరాల నివాసితులు తమ ఇళ్లలోనే ఉండాలని ప్రధానమంత్రి పెడ్రో శాంచెజ్ కోరారు. సాధ్యమైనంత వరకు ప్రాణ నష్టం తగ్గించడమే తమ ముందున్న లక్ష్యమని చెప్పారు. 3 రోజుల పాటు జాతీయ సంతాప దినాలుగా ప్రకటించారు.